아니라 그냥 터럭이라도 차고 와야지. 그러니까 잘하셨죠, 잘하셨죠. 집에서 뭐야? 그제? 너네도 뭐해? 뭐야? 운동한다 해서 운동하는 마음으로 걸어오는 거지 뭐. 엄마 갈 때는 걸어가. 왜냐면 운동이 좋아. 운동이 좋아. 그래서 응. 요거 가져가고 응. 뛰어가려고. 이야, 역시. 야, 센스 있다. 여기서 기분 좋게 보고 집에 갈 때 뛰어간다고 안 와요. 뛰어간다고 아니야. 옛날 얘기 그거부터 주세요. 응. 빨리. 이제 할라 그래, 이제 할라 그래, 이제. 천천히 해. 왜냐면 우리가 목이 다 쉬었어. 이제 조용한 노래부터 이제 몇 곡 노래를 이제 이렇게 해야 되네. 자, 이제 모니터가 이거 안 나오네. 당신의 그 말이 생각이 난다. 내 가슴을 자꾸 때린다. 태어난 섬은 아직도 혼자라는데 남겨진 추억으로 살고 있는데 생각에 못 찾아가요. 미안해요. 당신 정말 행복해야 해요. 아유, 엄마 뭐하러 여사 먹지. 아유, 뭐하러 줘. 안 줘도 돼. 아유, 참 오랜만에 또 멀리까지 오셔갖고 또 이렇게 고마워 엄마에. 오다가다가 내 생각나면 널 찾아오라고 하다. 당신의 그 말이 생각이 난다. 내 가슴을 자꾸 때린다. 달려오는 섬은 아직도 혼자라는데 남겨진 추억으로 살고 있는데 이 생각을 잊어요. 잊어야 해요. 그래줘요. 당신 정말 그래야만 해요. 형님, 스윗.
어머님 무슨 말씀? 하이파이브. 야, 어머님 이게 흥이 있으시네. 이렇게 인생은 우리 어머니처럼 이게 즐거운 마음으로 이렇게 사셔야 돼. 1시간 걸려갖고 이제 우리 또 얼굴 본다고 또 이렇게 오셨네. 얼마나 귀한 발걸음이셔. 우리 어머니 참 나 사랑하고 싶어 엄마. 나도 선생님 사랑해. 고마워요. 사랑해요. 저도 알라뷰. 와, 또 엄마 이것도 알아? 이거 젊은 사람이 하는 건데 엄마 이거 알아? 알죠. 이야, 나 이거 나도 늦게 배웠네 이게. 선생님 해야지 몰라. 내가 알지. 아, 그게 엄마가 진짜 세련되셨어. 세련됐어. 노래도 막 세련된 노래 신청하시잖아. 선생님 가르쳐주자. 자, 또 노래도 조용한 노래 한 개 더 주세요. 아유, 안 잡힌다. 응? 미운사네? 그 진미령 거? 네, 그거 주세요. 좋아 아주 좋아. 좋아요. 내가 일하려고 대통령을 했는가. 디스크로 주세요. 저녁에는. 그러네. 야, 또 이뻐요. 발치도 끼고. 아니, 멋진 분이시네. 멋진 분이셔. 자, 노래 하나 더 주세요. 그리고 이제 우리 또 첫 출근했으니까 엿도 하나씩 팔고 이러네. 그러니까 이제
엿 하나 판다고 막 섭섭히 생각하지 말고 그러세요. 근데 하나 팔면 좀 하나 사잡수고 이래. 그래도 우리가 이제 또 엿을 하나 팔아서 또 생활하고 이러네. 그죠? 여 동네는 엿소리만 뭐 저래 가고 이래요. 희한한 동네더라고요. 그러니까 내 입으로 엿소리 안 하고 이제 우리 단원들이 알아서 이제 돌아야 돼. 내 입으로 입소리 했던 엿소리 했던 가본 게. 그래. 자 이제 하나 줘요. 조용한 노래로 이제 목 푸는 노래를 해줘야 돼. 아이고 참 먹고 사는 게 뭔지 직업을 오늘부터 나 여기 끝나고 때려치우고 나 다른 걸 하려고 그래요. 뭐지 내가 못 살겠어. 내 명대로 못 살 것 같아 그래. 붉은 이슬 갑니다. 고맙습니다. 자기야. 짠. 노래처럼 불러볼까 텅빈 가슴 돌아보니 내 정체 영화 같은 한 세상 얘기
저 여기 안 줬잖아 오빠. 여기 이 사람 안 줬잖아. 다시 1년 10년 또 10년 이처럼 더볼까 텅빈 가슴 돌아보니 내 정체가 모르네 구름 같아 한 세상이 돌고 돌아가는 설인데 보장마 잡혀서 자리 소중한 잔 앞으로 울지 말고 웃고 살자 웃으며 살아보자. 집중이 안 돼서 그래. 내가 집중이 엄마만 지금 제일 홍이 좋아. 응. 엄마 같은 분만 아니 엄마가 제일 좋다고. 내가 지금 엄마가 홍이 제일 좋았죠. 근데 같이 엄마들이 홍할 때 같이 좀 따라하고 그래. 아버지 가만히 있으면 손이 이제 심심하잖아. 눈만 즐거우면 뭐해. 손도 이렇게 기분 좋게 절고 박수치고 이래야 건강에 더 좋지. 어째서 아따 출근 도장은 잘 찍는다 참아요. 여선 지덕실이 안 먹어요 저분이 진짜. 근데 야 우리 또 어제 맹구 저 훈바님이 저분한테 엿을 다 팔았어. 우리 생전 엿 안 먹는 사람이 4일 만에 엿을 다 판 사람이 이분이 대단하신 분이요. 응. 조금 있으면 나올 거야 이제 내가 하고 난 뒤에 이제. 아버님 뭐 볼 일 있어라. 뭔 보? 응. 응? CD를 샀는디 한 개 더 달라고? 왜? 돈을 줘야지 주지라 한 개를 더. 응. 저것은 이제 하세요 이제 저기서. 우리 구멍가게는 여기 있네. 이제 나는 노래하고 일하네 아버지. 큰 게 이제 구멍가게 가보세요 뭐라고. 자 노래하면 더 좋아요. 힘들어.
좋다. 가슴이 답답해서 창문을 열고 새벽 찬바람 마셔봐도 이민지 아닌지 올 건지 말 건지 밤도 나가고 새벽달 기우네 이렇게 아플 줄 몰랐네. 가슴이 답답해서 창문을 열고 새벽 찬바람 마셔봐도 이민지 아닌지 올 건지 말 건지 밤도 나가고 새벽달 기우네. 내 너를 잊으리라 입술이 울어도 내 커진 가슴만 타네. 정말 아픈 것이 이렇게 아플 줄 몰랐네. 정말 아픈 것이 이렇게 아플 줄 몰랐네. 요정의 노래 있잖아. 뭐지? 그정 하나 주고. 자, 요거하고 내려갑니다. 저는. 어? 선생님 뭔데? 보세요. 그러니까 모정의 노래 그 뭐야? 그 해놓은 거 있는데 입력해놓은 거 있네. 아, 정이나 주지 말자. 그러니까 요거 하나하고 내려갈 테니까요. 너 이쁘리 품바님 나오세요. 그만 찍어버려요. 아, 목 상태가 영 안 좋아요. 지금 말씀은 못 써, 이제 앞으로. 헬로. 아, 잘생겼다. 아, 외국 사람들은 참 키가 커요. 왜 인물도 길쭉하고 이제 키도 크고. 그리고